제136편. 여호와께 감사하라. 그는 선하시며, 그 인자심이 영원함이로다. 신들 중에 뛰어난 하나님께 감사하라. 그 인자심이 영원함이로다. 주들 중에 뛰어난 주께 감사하라. 그 인자심이 영원함이로다. 홀로 큰 기이한 일들을 행하시는 이에게 감사하라. 그 인자심이 영원함이로다. 지혜로 하늘을 지으신 이에게 감사하라. 그 인자심이 영원함이로다. 땅을 우리 위 표신이에게 감사하라. 그 인자심이 영원함이로다. 큰 빛들을 지으신이에게 감사하라. 그 인자심이 영원함이로다. 해로 낮을 주관하게 하신이에게 감사하라. 그 인자심이 영원함이로다. 달과 별들로 밤을 주관하게 하신이에게 감사하라. 그 인자심이 영원함이로다. 애굽의 창자를 치시니에게 감사하라. 그 인자심이 영원하미로다. 이스라엘을 그들 중에서 인도하여 내시니에게 감사하라. 그 인자심이 영원하미로다. 강한 손과 펴신 발로 인도하여 내시니에게 감사하라. 그 인자심이 영원하미로다. 홍해를 가르시니에게 감사하라. 그 인자심이 영원하미로다. 이스라엘을 그 가운데로 통과하게 하시니에게 감사하라. 그 인자심이 영원함이로다. 바로와 그의 군대를 홍해 엎드려뜨리신 엎드러뜨, 이에게 감사하라. 그 인자심이 영원함이로다. 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라. 그 인자심이 영원함이로다. 큰 왕들을 치신 이에게 감사하라. 그 인자심이 영원함이로다. 유명한 왕들을 죽이신 이에게 감사하라. 그 인자심이 영원함이로다. 아모리인의 왕 시혼을 죽이신 이에게 감사하라 그 인자심이 영원함이로다. 파산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원함이로다. 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원함이로다. 곧그종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원함이로다. 우리를 비천한 가운데에서도 기억해 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 우리의 대적에게서 건지신 이에게 감사하라. 그 인자심이 영원하미로다. 모든 육체에게 먹을 것을 주신 이에게 감사하라. 그 인자심이 영원하미로다. 하늘의 하나님께 감사하라. 그 인자심이 영원하미로다.